హాయ్ హలో శుభ సాయంత్రం అండి. ఈరోజు దత్తాత్రేయ పూజ చేసుకుంటున్నాను. పసుపు పువ్వులు పెట్టి దత్తాత్రేయ పూజ అండి. ఈరోజు సాయంత్రం పూజ. కొబ్బరి నూనెతో దీపాలు వెలిగించాను. ఉప్పు లేని ప్రసాదం శనగలు పెట్టాను నానబెట్టి, అంటే అవి ఉడకబెట్టి వండేసాను. ఉప్పు వేయకుండా ప్రసాదం పెట్టాను. నా పూజ ఇది అండి, సాయంత్రం పూజ అండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా పూజ ఎలాగుందో మీరు సపోర్ట్ చేయండి. నాకు కూడా మీ సపోర్ట్ ఉంటే నేను చాలా హ్యాపీగా పూజ చేసుకున్నాను. ఇకను కూడా బాగా చేసుకుంటాను. మీ సపోర్ట్ కావాలండి. నా పూజ ఎలాగుందో కామెంట్స్ చేయండి, లైక్ చేయండి.